到盡人，每次夜餐我要想親太陽。得到這鮮合葡萄沒有怎樣，總可以讓一種果醬。為何運氣定要跟住你？快樂和幸福怎會有保養？是盡過濾自覺舒暢，就算是有時候結果不理想。源頭最香，吞進都會受傷。有個最細情人和月頭亦會受傷。痛着冷槍，過幾年再開張，唱敗仗也別惆悵。全齊放假休養，當作人作經典故障。要演過怎會次次放到拍掌？每次要戀愛就有漂亮對象，打輸了印象其實沒有怎樣，拼多報命打多一仗。回路運氣定要跟住你，快樂和幸福怎會有保養？同時盡過力自覺舒暢，但算是有時候結果不理想。宇宙最強，夾心都會受傷。有最正常人和期待亦會失常。放着冷槍，過幾年再開張，將敗仗也別惆悵。順勢放假休養，當作人做經典故障。再次俾熱烈嘅掌聲，我哋咁精彩嘅演出話，我哋今晚呢個頒獎禮揭開序幕，亦都要多謝晒我哋呢一個表演嘅編工黃兆銘先生。當然都要多謝咧，就係我哋頭先喺台上面見到一班咧着住白色制服相當整齊嘅一班小朋友同埋大朋友。